มันสิอยู่ทางใต้น้ำบัดนี้ อุ้ย เอาแต่ก่อน เอาแต่ขี้นุ่น น้องบ่เคยได้หลายปานนี้จักเทื่อ สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้อง สำหรับมื้อนี้สิพาพ่อแม่พี่น้องมาเลาะป่า หาเรียนวิชาครับ เอื้อยกับอ้ายนะครับ สวัสดีครับ สวัสดีแฟนคลับต้นกับกรบ้านดงหมากไฟด้วยนะครับ พ้อกันในรอบจักปีแล้วดิ โอ้ ปีกาย อ๋อ ปีกาย ปีกายก็พ้อ คุยกันเรื่อยๆ ครับพี่น้อง มันบ่ค่อยมีเห็ดเด้ ปีกายก็เลยบ่ค่อยได้พ้อกัน เห็ดมันน้อย อันนี้ก็สิพาน้องมาหาคนสิลองฝึก เอ้ย สิถ่ายทอดวิชาวิทยายุทธให้น้องก้อน ครับ มาเคลียร์ ตลาดบ้านนาก็มาเด้อครับ สวัสดีค่ะ ป้า เดี๋ยวมาเรียนวิชาวิทยายุทธนำสาวเจ แรกเลยเนี่ย อะไร มันเป็นจังใดของ คู่แรกเลยนี่ กินนู่นนี่ อ๋อ นี่ กินนู่นคัง นี่เหรอ จ้ะ นั่นเห็นบ่ บ่ฮู้เด้พี่น้อง มาเรียนรู้นำเพิ่น นี่จ้า นี่แหละ ถ้าพ่อเป็นขวยนะสุดยอด เอาสิเก็บปืนให้ เอา ถอยๆ ลูก เอา ดูสิ เดี๋ยวเบิ่งตัวอย่างที่ถูกต้องก่อนนะครับ โอ้ย อุ้ย อุ้ย คือเป็นโพรง อันนี้โพรง นี่โพรงปวกได้นี่ เอาบ่ บ่แน่ มันลงโพรงปวกก็เฮาก็สิบ่ได้ เฮาก็สิเปลี่ยนไปขวยใหม่ นั่น โพรงปวก บ่แม่นว่าขุดแล้วสิตกโพรง ฮะ นะ ไปเพิ่นทำอ้ายบัดนี้ โอ้ โพรงปวกบัดนี้ โพรงปวกพี่น้อง โพรงแรกแหกมัน โพรงแรกแหกเหี่ยว อ่ะ เอาเบิ่งนำอ้ายวิทย์นี่ ให้เบิ่งนำอ้ายวิทย์ก่อนครับ เพราะว่าดินมันแห้ง มันเลยบ่เป็นขวยคือขี้โคลน นี่ ว้าว เน้นๆ เลย อ๋อ นี่ อ้ายวิทย์เราพามาเบิ่งเด้อนี่พี่น้อง ขุดดู เอาเบิ่งสิลองแซมเปิลเบิ่งบัดทีนี้ มาหาประสบการณ์ใหม่ อุ้ย อุ้ย เลี้ยงได้ต้น ตัวหนึ่ง เลี้ยงได้ มาแล้ว นี่ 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 เออ มันสิรู้สึกดอกว่าตกโพรงมัน ขวยแรกอาจจะยังบ่ทันฮู้ เดี๋ยว เดี๋ยว แต่อีกเบิ่งก่อนมันเป็นจังได๋ เอ้า มันเป็นโพรงนะครับ อุ้ย นี่ดิ นั่น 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 กำลังอันนี้นั่น นี่ ตัดอันนี้ออกมาบ่ ให้มันอีหยังนี่ ที่เห็นบ่ เอ้า ได้สองตัว โอ้ย อันดากับพ่ออันดา โอเคค่ะ เอ้า นั่นแหละ นั่น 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 โอ้ย อุ้ย ว่านี่ก็เอา นี่เคลียร์หรือไม่เคลียร์ก็ได้ นั่น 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 สามแล้ว สวัสดีค่ะ อุ้ย อุ้ย นั่น อุ้ย โอ้ย อันนี้หลาย พูดได้มันก็ได้แล้ว อุ้ย นี่ เอาที่นี่ เอาอันนี้เลย อุ้ย นี่ขวดออก มันสิอยู่ทางใต้น้ำบัดนี้ อุ้ย เอาแต่ก่อน เอาแต่ขี้นุ่น น้องบ่เคยได้หลายปานนี้จักเทื่อ อันนี้ก็หลายคือกันครับ ก็หลายอยู่ เอาเลยครับ บัดนี้ไปพี่น้อง ตามไปลุ้นกัน ไปม่วนไปนำกันพี่น้อง เฮ้ย โอ้ ไปอีกแล้ว ด้านหน้านี่จังม่วน นั่นน่ะ มา ทางด้านดัง เอาอีแม่ อุ้ย นั่น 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 โอ้ย มี กันเบิดอยู่ อุ้ย ยัวยะ ยัวยะอยู่ เนี่ย นั่นแหละ กูทั้งห้อง กันดัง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  เจอแล้วจ้า ใส่กระเป๋าหนู เอาใส่เลยจ้า อันเดียว ตัวใหญ่ อุ๊ย นั่น อุ้ย นั่น อุ้ย นั่น ตัวใหญ่ดีเนาะ นั่น ได้ครับ นั่น ได้ครับ ตัวหลายบ่ ห้าตัวแล้วครับ นี่ตัวที่หก อันนั้นน่ะ เจ็ดแล้ว ต้องเห็นแต่ปีก ม่วนขนาดเลย นี่ เอามาแล้วนะ นั่น มันจะออก นั่น เห็นไหม มันจะดิ้นอยู่ นั่น เห็นไหม งดๆ อยู่ อุ้ย สองตัวคนตัวนี้ เอาตัวเดียว อุ้ย นั่นไอ้ตัวหนึ่ง ไต่งอมๆ อยู่ทางนี้ คนแห้ง คนแห้งก็สิไปจับต้องค่อยๆ แซะเนี่ย นั่น ตัวนี้เห็นไหม มันง่ายจะได้หลายสิบบาท นั่นนะ มันหนาดำๆ หนาเทียมม่วงๆ ด้วย อ๋อ นี่เป็นหูลงไป อะไร มดแดง เด้ เอาหันเมิดแล้วกระโถนตัวเฮา มีหู จักหูก็เนี่ย พี่อ้ายมาเบิ่งกล้วย โอ้ ใหญ่ๆ ครับ บ่าวต้นบ่เคย บ่เคยพ้อจังซี่จักเทื่อเนาะ นี่ คนอยู่บ้านก็ฮูละโต หาลางฮูก็บ่นี่ ซี่นะ ฮูใหญ่ๆ นะ ไปลองกดมึงเด้อครับ มันปีๆ อยู่ นั่นๆๆๆ หัวหายไปอ่ะ พ่ออยู่ครับ นั่นๆๆๆ กระดาษ นี่ เห็นไหม เห็นไหม นั่นน่ะ ซับแห้งตัวนี้ นี่หนักเป็นไง ไอ้ง่อมๆ นี่คนครับ ตัวใหญ่นะ เอา มันหยิบถือตัวขี้นุ่น จะมาตรงนี้ ตีลังกางอมๆ เลย โอ้ย นั่นๆๆ ก้นคือมาถิ่มไปทั้งเทิงสิครับ ทั้งตื่นเต้นทั้งมือสั่นพี่น้อง เคยพ้อขี้นุ่น อยู่ในฮูหลายปานนี้ นี่ ละอาย เดี๋ยว เอานั่นๆๆ อ่ะ เห็นปะ มีตลาดดังๆ เอา โอ้ย อีติดตะกอนขี้ดิน นี่นะพี่น้อง นั่นตัวนี้ อุ้ย ลองแกะมัน จักตัวเลยในฮูนี่ หลายเติบอยู่ด้วยนะ นั่นน่ะ เห็นปะ นั่นแหละ เบิ่งอีกนะ ยังนี่นะ บ่พอหา นั่นๆ นั่นนะ นี่อะไรหัว มันหลุบบัว หลุบบัวไปหนาไหม อันนั้นบ่าววีสิขุดน้ำสร้าง โป่งปวก เอาเดี๋ยว เอาก่อนพี่น้อง ถมไว้นำเพิ่นก่อน ก่อนแล้วแล้ว เอามาเบิ่งผลงานครับพี่น้องครับ เดี๋ยวมือใหม่จะพอกันใหม่โอกาสหน้า พามาดูผลงานก่อน ไกลอยู่บ่ไกลกัน บ่ไกลปานใด บ่ไกลกันปานใดครับ ห่างกันประมาณ 40 กว่าโล แค่นั้นเอง นี่แหละเบิ่งน้ำใหม่ๆ นี่แหละ จังสิได้หลายนี่ โอ้ ติด ปนใส่กันนะ บอกเลย อันนี้ของบ่าวต้นบ่าวกรและคุณแม่ครับ จีนูนตอง จีนูนตอง จีนูน สับสนมีอยู่บอกจีนูนตองนี่ เอิ้นงี้ เอิ้นจีนูนนี่หยังเหรอครับ จีนูนคัง จีนูนคัง ก็สิอยู่เป็นหมู่เขาเอิ้นเป็นคัง เป็นอันนี้ อ๋อ เวลาตกผงเขาเลยสิ ครับ คันแม่นจีนูนแดงใหญ่นั่นสิอยู่ฮู้ละโตสองโต จีนูนแดงใหญ่ ครับ อันนี้เขาเอิ้นจีนูนคัง อยู่ทางบ้านบ่เคยแบบว่าพอออกหลายๆ จังซี่นะครับ แบบว่าฮู้ละโต ฮู้ละสองโต หาลางฮู้ก็บ่ได้เลยจังซี่เนาะ อยู่บ้าน โตงาม อันนี้ของ คังนี่แซ่บ ของผู้ใดก่อนครับนี่ ของบ่าววีดอันนี้ อ๋อ ของบ่าววีด โอ้ บ่ได้เลย หลายอยู่เด้นั่นพุ่นน่ะ แต่ใหญ่ๆ แต่ใหญ่ๆ นี่ของสาวรัฐกับแฟนเพิ่น นี่ โอ้ ยัวเยียะ ยัวเยียะ โอ้ มื้อนี้ดีใจแล้วพี่น้องนี่ ดีใจแล้ว ดีใจแล้วมื้อนี้ ติดบ่ค่อยจับเลยขนาดมือใหม่ มือบ่หนัก ใส่เสียมหน่อย ทั้งผมขุดไปขุดไป หาลางเทื่อก็หัวหาย ก้นหายก็มี หาลางเทื่อ ได้แต่ก้น ได้แต่ก้น ไข่นี่เลยเก็บไว้นั่น เดี๋ยวก็ฟ้อง มันหัวหายก็ซ้ำเอามาใส่โลด บ่เน่าดอก อ๋อ บ่เน่า บ่ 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 เก็บอยู่ สำหรับคลิปนี้ก็เอาไว้ส่ำนี้นะครับเนาะ ขอบคุณพี่น้องหลายๆ ครับ ขอบคุณพี่สาวเจออ้ายบ่าววีดนำที่พามาเลาะนะครับเนาะ ป่านี้ก็ ยินดีจ้า ไม่เคยมาเลย ครั้งแรกในชีวิตเลยครับพี่น้อง อยากให้มานำตั้งแต่แรก ๆ ไป เอาไว้ส่ำนี้ครับ พบกันคลิปหน้าครับ สวัสดีครับ สวัสดีครับ ได้แล้ว พุ่น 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 อยู่ทางหลังพุ่น อ้ายบ่าววีดครับ ครับ สวัสดีครับ สวัสดีครับ อ้ายอีท อ้ายอีท ได้ละ อ้ายกรแล้วเลี้ยงหลานเด้อพี่น้อง กรแล้วอยู่รถละ